대부분 사람들은 자기 수준의 이상을 뛰어넘지 못하고 인생을 마감합니다. ほとんどの人々は自分の水準それ以上乗り越えることができず人生を終えます。 늘 자기 형편과 조건과 환경을 또 자기 배운 거 배경을 가지고 그것 가지고 살아갑니다. いつも自分の条件また自分の状況自分が学んだものそれを持って生きていきます。 늘 세상을 기준해 가지고요 판단하고 결정해서 살아가는 거예요. いつでもこの世を基準とし判断して決定して生きていきます。 그러면 하나님하고는 절대 맞을 수가 없어요. となると神と絶対に会うことができません。 성경하고는 안 맞는 거예요. 聖書とは合わないわけです。 성경은 그런 내용이 아니에요. 聖書はそういう内容ではありません。 여러분과 제가 내 생각을 가지고 있는 이상 절대로 우리는 큰 인물이 될 수가 없어요. 皆さんも私も私の自分の考えを持っている以上絶対大きな人物になることはできません。 세계복음화 하라, 뭐 렘넌트를 살리라, 2, 3, 7, 5, 7, 5, 그건 말이지. 그건 뭐 기도는 할 수 있겠지만은 할 수가 없는 거예요. 世界福音化レムナントを生かし237 5000子息祈ることはできても実際できないわけです。 자기 생각을 가지고 평생 살아가요. 自分の考えを持って一生生きていくからです。 그래서 주님은 제자들에게 뭘부터 시작했어요? だから主は弟子たちに何から始められましたか。 각인 뿌리 체질부터 바꾼 거예요. 刻印で体質から変えられたわけで 네 す。 생각 바꿔. あなたの考えを変えなさい。 안 되는 걸 가지고 있단 말이에요. 成り立つはずがない考えを持っているからです。 주님은 제자들을 통해서 할 일이 많아요. 主は弟子たちを通してなさりたいことがたくさんあり 제자가 ます。 어떻게 보면 전부 다예요. ある意味弟子が全てでありました。 그런데 안 되는 걸 가지고 있단 말이에요. しかし成り立つはずがないものを持っているわけです。 그럼 어떻게 해야 주님이 일을 시작할 수 있겠어요? どうやってその状態で主の働きを始めることができるでしょうか。 부르자말자요. 각인 바꾸고 체질 바꾸고 뿌리 다 바꿔버렸어요. 弟子たちを召されてすぐ彼らの刻印で体質を全て変えられます。 그게 138이에요. それが138です。 그거부터 바꿔버렸다니까요. それから変えられたわけです。 그리고 주님은 제자들에게 처음부터 세계화를 시킨 거예요. そして主は最初から弟子たちを世界化されました。 하나님도 그래요. 神もそうです。 아브라함을 불렀습니다. アブラハムを召されます。 갈대우리에서 우상을 섬기는 그 아브라함에게 하나님은 세계화를 주었다니까요. ガルテアウルで偶像を使えていたアブラハムに世界化を与えられたわけです。 열방이 너를 통하여 구원을 얻을 것이라 그랬어요. あらゆる国々があなたを通して救われると言われます。 아브라함이 이해가 되는지 모르겠어요. アブラハムがそれが理解できたかどうかは分かりませ 지금 ん。 이사 가야 되는데 어디로 갈지도 모르는데 하나님은 너를 통해서 민족이 세계 민족이 구원받을 거야. どこに動いていけばいいのかもわからない今状態ですが、あらゆる国民があなたを通して救われると言われます。 요셉은 어릴 때부터 이미 세계화의 비전을 가지고 있었어요. ヨセフは幼い頃から世界化のビジョンを持っています。 하나님이 요셉에게 주신 거예요. 神がそれをヨセフに与えられました。 꿈에 나타날 정도로 요셉은 비전은 세계화를 가지고 있는 거예요. 夢に現れるほどヨセフはそのビジョンを持っていました。 노예로 가도 괜찮아요. 奴隷になっても大丈夫です。 하나님 주신 비전이 있으니까. 神から与えられたビジョンがあるからで 감옥에 す。 가고 누명 써도 괜찮아요. 濡れ衣を着せられ牢屋に入っても大丈夫です。 하나님 주신 세계화를 가지고 있으니까. 神から与えられた世界観を持っているからです。 하나님의 말씀은 이루어지는 거예요. 神の御言葉は成就されるからです。 모세가 80입니다. モーセが80です。 사람은 80 되면 안 변합니다. 人は80になったら変わりません。 80년 살아왔는데 자기 있게 꽉 들어있는데 80年生きてきて自分のものがいっぱいだからです。 하나님은 모세를 쓰셔야 돼요. しかし神はモーセを用いられなければいけ 왜 ません。 애굽을 제일 잘 아니까. エジプトを誰よりも知っているからです。 모세에게요 생각을 바꿔버린 거예요. モーセの考えを変えます。 왕자 때 칼 차고 뭐 옷 잘 입고 다닐 때는 하나님 쓰지를 않아요. 王子として剣を持って動き回っていた頃は神様は用いられませ 왜 ん。 애굽 사상이 가득하니까. エジプトの思想で満たされていたからです。 그래서 힘없고 완전히 무너졌을 때 하나님은 모세를 불러서 쓰시는 거예요. 力がなく完全に崩れたその時神はモーセを召され用いられます。 제자 12명 보세요. 弟子12人をも見てください。 어부예요. 魚を取る漁 여러분 師です。 배운 거 없고 무식하고요. 배경 없는 사람들이 学びもなく背景もなく無知である者たちです。 그들에게 뭐라고 했어요? 彼らに何と言われました。 처음부터 세계화 시켰어요. 最初から世界化を与えられます。 사람 남는 어부가 되라. 人を取る漁師になりなさい。 땅 끝까지 가서 사람을 살리라. 地の果てにまで行って人々を生かしなさいと。 이미 바울은
내가 가이사 앞에 서야 하라 제자가 되어 버렸어요. すでにパウロはカエサルの前に立たなければいけないという弟子化になっていました。 내가 로마도 보아야 하리라. ローマも見なければいけない。 이미 세계화를 가지고 있는. すでに世界化を持っていました。 그걸 가지고 망대를 세워서요 여정을 가는 거예요. それを櫓として立て、旅程を歩んでいくわけです。 오늘 여러분이 예배 보고 여기 앉아 계시는데 여러분이 예배 볼 때요 그냥 예배 보면 하나님하고 별로 잘 소통이 안 돼요. 皆さんが礼拝としてこの場に座っておられますが、ただ座っていると神とあまり疎通することができません。 지금 이 자리가 세계화를 하나님이 준비하고 계시는 자리구나. 그 언약을 잡고 예배 봐야 돼. 今この場所が神が世界化を準備なさっているそのような場所なんだという契約を握って礼拝の中にいなければいけません。 예배를 어떻게 봐요? 礼拝をどのように捧げますか。 주일날이니까 예배 봅니까? 日曜日だから捧げますか。 그럼 매일 백날 드리세요. そのように100日間100回捧げてみてください。 이미 생각이요. 하나님의 언약이 없는 예배는 언약이 없는 예배는 예배가 아니에요. 神の契約がない礼拝は礼拝ではありません。 앉아가지고 시간 빨리 2시 반이나 되자 그런 생각 가지고 예배 드리면요 빨리 바꾸셔야 돼요. 早く座って早く時間が過ぎてほしい、そういう考えでいてはいけません。 어떻게 보면 예배 한 번에 내 인생 바꿀 수도 있어요. 礼拝一度で自分の人生が変わることもあります。 이 자리가 오후 예배 2시 예배가 아니고 이 자리가 하나님 237 세계 복음화 하기 위해서 나를 불러주셔서 오늘도 나에게 말씀을 주시구나 그 언약을 잡고 예배를 봐야만이 하나님께서 역사하시는 거예요. この場がただの午後の礼拝ではなく、世界福音化のために世界観のために私を召され私に契約を与えられているんだというものを握って礼拝を捧げなければいけません。 안 그러면 복을 주실 이유가 없어요. でないと祝福を与えられる理由がありま 우리가 せん。 하나님 복 받아야 될 거 아니에요. 神からの祝福が私たちは必要です。 복을 받을 수 있는 영적 상태가 돼야지. 祝福を受けられる霊的状態にまずならなければいけませ 그래서 ん。 주님이 맨 처음부터요 메시지 드릴 때요 공성의 첫 메시지가요 복의 메시지였어요. だから神はイエス様は一番最初のメッセージが幸いについてのメッセージで 많은 した。 사람들이 틀린 복을 가지고 있어요. 多くの人が間違ったものを幸いだと考えてい 주님이 る。 말씀하신 복이 뭐예요? 主が言われた幸いとは何でしょうか。 돈, 경제, 건강, 육신, 뭐 성공이에요? 肉や経済や成功、そのようなものでしょうか。 그건 나중에 따라오는 거고. それは後に来るものであって、 주님이 원하는 복이 뭐예요? 主が願われる幸いとは何でしょう。 주님이 메시지하는 복의 포인트가 뭐냐 이 말이에요. 主がメッセージされているその幸いというもののポイントは何でしょうか。 심령이 가난한 자가 복이 있다 그랬어요. 心が貧しいものが幸いだと言いました。 많은 사람들이 창세기 3장에 잡혀서 지금 사단에게 운명이 잡혀서 살아가고 있는데 거기에 대해서 마음이 가난한 자가 없다 그 말이에요. 多くの人々がサタンにとらわれ生きていく中、それに対して心が貧しい者がいないということです。 교회만 크고 사람이 많이 모이면 복이에요? 教会が大きくて人が集まっていれば幸いでしょうか。 예통하는 자가 복이 있다 그랬어요. 心を痛める者が幸いだと言い 저 ます。 사람들이 지옥 가는데 地獄に向かっている人々、 사단에게 잡혀서 우상 미신 점습에 빠져가고 가문이 계속 저주받을 텐데 サタンや呪い災いの中で持続されていくしかないそのような過程、 거기에 예통하는 심령이 없다 이 말이에요. それに対して痛む心を持っていないということです。 온유한 자가 복이 있다 그랬어요. 柔和なものが幸いであると言われます。 그래서 주님은 처음부터요 복에 대해서 말씀하시는 거예요. 最初から主は幸いについて語られました。 교인들하고요 지금 안 맞아요. だから今クリスチャンと合わないわけです。 여러분 인생 얼마 남았는지 모르지만 계산 잘 하셔야 돼요. 皆さんの人生どれくらい残っているか分かりませんが、正しく計算しなければいけません。 지금 이렇게까지 이렇게 해서 내가 그냥 살다가 죽을 것이냐? このような流れで生きてきてこのまま人生を終えるのか。 정말로 하나님의 언약 속에 내가 정말로 올 일 하느냐? 本当に神の契約の中にオールインするのか。 그건 여러분이 선택하셔야 돼요. それを皆さんが選択しなければいけません。 그냥 신자다 예수 믿다 내가 뭐 장로다 권사다 집사다 이렇게 인생 끝나고 장래 지낼 것이냐? 아니면 하나님의 역사가 내 삶에 나타날 것이냐? ただ信者として長老や監視として人生を終えるのか、それとも神の働きが本当に私の暮らしに始まるのか。 불신앙이 뭐죠? 不信仰とは何でしょうか。 불신앙은 육신적인 것 때문에 영적인 걸 놓치는 게 불신앙이에요. 不信仰とは肉のものゆえに霊的なものを逃してしまうことが 나 不信 하나님 仰で 말씀 안 す。 들어 나는 교회 안 나가 그런 불신앙 아니에요. 예수 믿어도 불신앙을 너무너무 많이 하고 있거든요. 私は教会に行かない、神の言葉聞かない、そういう不信仰ではなく、イエスを信じていても多くの不信仰を持っています。 눈에 보이는 것 때문에 目に見えるものゆえに 영적인 걸 붙들지 못하는 게 불신앙이에요. 霊的なものを握りしめることができないのが不信仰です。 그래서 여러분
교회 생활 하실 때 앞으로 교회 생활 여러분이 뭐 해야 될 거 아니에요. 그러면 여러분 신앙생활에 벽을 넘었어야 돼요. でこれから信仰生活をしていくときに皆さんの信仰生活の壁を乗り越えていかなければいけません。 이 벽을 못 넘으면요 시험 들고 신앙생활 전진 못해요. この壁を乗り越えることができなければ試みにあって信仰生活を前進していくことができます。 주변에 9가지밖에 안 적어놨어요. 週報には9つしか書いていません。 뭐 9가지만 있겠어요? でも9つしかないでしょうか、壁が。 첫째는 종교의 벽을 넘었어야 돼요. まず一つ目、宗教の壁を乗り越えなければいけま 우리는 せん。 종교가 아니에요. 私たちは宗教ではありません。 교회 와서 뭐 돈 달라고 옷 달라고 뭐 의식 주다 그런 종교가 아니에요. 教会に来てお金ください、服をください、衣食住、そういう宗教ではありません。 구원은 그런 게 아니에요. 救いとはそういうものではありません。 우리는 복음 운동하는 거예요. 私たちは福音運動をする者たちです。 빨리 종교의 사상을 뛰어넘어야 돼요. 早く宗教の思想を乗り越えなければいけません。 남의 걸 잘 보고 율법 보고 비판하고 판단하고 다 종교예요. 他の人の姿を見たり批判したり判断したりすべて宗教です。 복음은 돌 던지는 게 아니에요. 福音は石を投げることじゃありません。 생각의 벽 뛰어넘어야 돼요. そして考えの壁を乗り越えなければいけません。 내 생각 아니에요. 私の考えではありません。 창세기 3장 생각하면 안 돼요. 創世記3章の考えを持っていてはいけません。 6장 11장 생각을 가지면 안 돼요. 6章11章の考えを持っていてはいけません。 복음의 생각을 해야 돼요. 福音の考えを持たなければいけません。 말씀의 벽을 뛰어넘어요. そして御言葉の壁を乗り越えてください。 말씀을 들으면 안 돼요. 御言葉を聞くことで終わるわけではありません。 물론 들어야 돼요. もちろん聞かなければいけませ 믿음은 ん。 들으면서 나옵니다. 信仰は聞くことで生まれるか 그걸로 らです。 끝나면 여러분 기도 응답 で 없어요. もそれで終わると祈りの答えはありません。 말씀을 듣고 이 말씀이 내 것이 돼야 돼. 御言葉を聞いてその御言葉が私のものにならなければいけません。 묵상해야 돼요. 黙想しなければいけません。 묵상하지 않으면요 말씀은 남지가 않아요. 黙想しなければ言葉は私に残りません。 세상 나가서요 바삐 살다 보면 다 주일날 메시지 다 잊어먹어요. 世に出て行って忙しく暮らしていると結局すべてのメッセージを忘れてしまいます。 말씀의 벽을 뛰어넘어야 돼. だから御言葉の壁を乗り越えなければいけません。 늘 새로운 말씀을 초신자처럼 듣는 거예요. いつも新しい御言葉を初心者かのように聞くわけです。 주신 말씀 다 놓쳐버리고 新しい御言葉を与えられた御言葉をまた失って 그 말씀의 응답이 없어. となると御言葉の答えがありません。 우리에게 가장 중요한 말씀의 응답이거든. 私たちに一番重要なのは御言葉の答えです。 사도행전의 제일 처음에 말씀의 응답이 먼저 왔잖아요. 使徒の働き1章2章でも御言葉の成就が一番最初に来ました。 말씀을 놓치지 말고 벽을 뛰어넘으세요. 御言葉を逃すという壁を乗り越えてください。 기도의 벽을 넘어야 돼요. そして祈りの壁を乗り越えなければいけません。 영적인 힘을 얻어야 돼요. 霊的力を得なければいけません。 위에서 주시는 보좌의 능력을 얻어야 되는 거예요. 上から与えられる御座の力を得なければいけないのです。 바쁠수록 기도해야 돼요. 忙しいほど祈らなければいけません。 세상을 이길 수 있는 도구가 기도예요. 世に勝つことができる道具が祈りです。 세상을 못 이겨 교인들이. 生徒が世に勝てません。 기도 안 하면 실패합니다. 祈らなければ失敗します。 사단이 공격합니다. サタンが攻撃します。 사단은 여러분을 알아요. サタンは皆さんを知ってい 저 ます。 사람이 기도한다, 영적인 힘이 없다, 지금 어디에 집중하고 있는가? 사단은 공격하는 거예요. 祈っているのかいないのか、霊的力があるのかないのか、今どこに集中しているのか、サタンはすべて知って攻撃します。 기도하지 않는 사람은 사단의 밥이에요. 祈らない者はサタンの餌食となります。 그렇게 생각하면 돼요. そう考えても間違いないです。 사단이 먹잇감이에요. サタンの餌食となるわけです。 사단이 우는 사자같이 먹이를 찾으러 돌아다니는 거예요. 吠えたける獅子のように食い尽くすものを探し回っていると聖書は言い 교인들을 ます。 찾아다니는 거예요. 生徒たちを探し回っている。 기도하지 않는 사람을 삼키는 거예요. 祈らない人を食い尽くすわけです。 착각하면 안 돼요. 기도하지 않으면서 내가 믿음 좋다. 착각해서 벗어나와야 돼. 錯覚してはいけません。祈ってもいないのに私の信仰は優れている。それは錯覚です。 전도의 벽을 뛰어넘었어요. 伝道の壁を乗り越えてください。 전도는 내 인생이에요. 伝道は私の人生です。 하나님의 소원이 전도예요. 神の願いが伝道であるからです。 전도는 내 인생이라니까요. 왜 당신이 삽니까? 전도 때문에 사는 거예요. なぜ私が生きていますか？伝道ゆえに生きているわけです。 왜 삽니까? 선교하기 위해서 사는 거예요. なぜ生きているのか？宣教をするために生きているわけです。 다른 이유가 없어요. 他の理由がありません。 주님이 왜 왔어요? なぜ主が来られましたか？ 우리를 구원하러 오신 거예요. 私たちを救うために来られたわけです。 그게 주님의 33년 인생이었어요. それが主の33年間の人生でした。 인간의 벽을 뛰어넘어요.
また人間の壁を乗り越えてください。 사람 때문에 시험 들 이유는 없어요. 人ゆえに試みに遭う必要もありません。 사람 때문에 시험 들지 마요. 사람은 그냥 사랑해 줄 존재예요. 人ゆえに試みに遭わないでください。人はただ愛してあげる存在です。 품어줄 존재예요. 그냥. 抱いてあげればいい存在で 그 す。 사람의 말이 하나님 말씀이 아니에요. その人の言葉が神の言葉ではありません。 인간의 벽 뛰어넘어야 돼. 人間の壁を乗り越えなければいけません。 교회는 하나님 믿으러 오는 거예요. 教会は神を信じるために来るところです。 하나님 말씀 잡아야 돼. 神の御言葉を握らなければいけません。 경제의 벽 뛰어넘어야 돼. 経済の壁を乗り越えなければいけません。 제일 많이 걸리죠. 一番よく引っかかる部分でしょう。 경제는 전도와 선교의 도구입니다. 経済は伝道宣教の道具です。 다른 이유가 없어요. 他の理由があってはいけません。 하나님 나라의 일을 위한 도구가 경제예요. 神の国の働きのための道具が経済です。 하나님과 쓰임 받지 않는 경제는 지 위해서 쓰는 경제와 똑같아요. 자기를 위해서 쓰는 거예요. 神に用いられることがない経済、ただ自分のために用いられる経済に過ぎません。 동기의 벽. 動機の壁です。 내 동기가 아닙니다. 복음을 위한 동기. 私の動機ではなく福音のための動機です。 저는요 교회를 많이 보고 사람들 뭐 임원들 보고 한국에 많은 사람들이 왔다 갔다가 갈리고 대부분 자기 동기를 가지고 있어요. 私は多くの牧師やまた役員たちやいろんな教会を見ていますが、ほとんどの人が自分の動機を持っているからです。 자리를 주면 합니다. 何か場所を与えたらします。 이 사람에게 자리를 주면은 이 사람이 그 자리 때문에 열심히 해요. 何らかの位置や役を与えたらそれのために熱心にします。 자리가 없으면 없어지면요 일 안 で 합니다. も自分の立場がなくなったら何もしません。 이게 대부분의 교인들의 삶이에요. それがほとんどの生徒の姿です。 교회에 와서 자리 줘야 돼요. 教会でも何らかの立場が必要 뭔가 です。 높여줘야 돼요. 何か高めてあげなければいけない。 그러면 그 자리 때문에 일을 해요. じゃあそのために何かを動きます。 아이고 내가 뭐 장이다, 내가 뭐 임원이다, 그럼 해야 되겠구나. 열심히 합니다. 자리 없으면 안 해요. 何らかの役員だ、何らかの長だ。しかしそのような立場がなくなればしません。 초대교회는 그런 게 없어요. 初代教会はそういうものはありません。 동기의 벽을 뛰어넘으신. 動機の壁を乗り越えなければいけません。 오히려 자리가 있음으로 말미암아 그것이 하나님 축복받는데 방해될 수 있어요. むしろ自分にある立場が神の祝福の妨げになることもあります。 마지막에 자신의 벽을 뛰어넘어요. 最後に自身の自分の壁を乗り越えてください。 무슨 말씀입니까? どういうことでしょうか。 구원은 받았는데 救いは受けていますが、 영적 문제는 해결 안 됐어요. 霊的問題は解決されない。 자기 문제예요. 自分の問題です。 하나님 자녀 맞아 천국 가. 神の子供はあっていて天国には行きます。 영적 문제, 정신적인 문제 해결이 안 됐어요. 霊的問題、精神的な問題は解決されます。 그게 끝났는데 안 끝났어. 終わったのに終わってないのです。 늘 자기 문제 걸리고 살아가는 거예요. いつも自分の問題に引っかかって生きていきます。 하나님의 언약은 생각 못하고 늘 자기 문제에 잡혀서 24시 사는 거예요. 神の契約は考えることができず、いつも自分の問題にとらわれ24時を生きていきます。 이런 벽들을 뛰어넘어야 하나님께서요 본론적인 237 운동을 우리에게 맡기는 거예요. そのような壁を乗り越えてこそ本論的な237運動を神が私たちに委ねられるわけです。 오늘 제목이 메뚜기 신앙과 언약의 신앙이라 그랬어요. 今日タイトルがバッタ信仰と契約の信仰というタイトルです。 메뚜기 신앙. バッタ信仰、 성경에 나와 있으니까. 聖書に出ています。 메뚜기 여러분 볶아서 많이 먹어봤죠. バッタを皆さん食べたことあるでしょう。 어느 식당에 가니까 일본 식당에 들어가고 메뚜기를 볶아가지고 주더라고. ある店に入ったらコオロギなのかバッタなのかをこう炒めてくれた店もありました。 삶아 먹기도 하고 볶아 먹기도 해. 炒めたり茹でたりして食べるんでしょうか。 그 신앙이라 이 말이에요. そのような信仰です。 별 볼 일 없는 신앙이겠죠. 何でもないような信仰でしょう。 남들이 볶아 먹고 남의 입에 들어오는 그냥 메뚜기 신앙이라 이 他人 말이에요. の口の中に入っていく何でもないようなバッタの信仰です。 성경에 나와 있으니까. 聖書にそのように表現されているので、 자, 모세가 이스라엘 백성들 12지파니까 한 지파 대표로서 한 사람씩 정탐꾼을 뽑아라 그랬어. イスラエル12部族で1部族1人ずつ偵察兵を選びなさいとモーセが命じます。 12명 정탐꾼이 나왔어. そして12人の偵察の兵が出てきました。 믿음이 있는 사람이겠죠. もちろん信仰がある代表たちでしょう。 대표로 뽑혔으니까. 代表、部族の代表である。 그래서 가나안 땅을 정탐하라 그랬어. そしてカナンの地を偵察します。 이제 가나안 땅을 들어가야 되니까. カナンの地に行かなければいけない。 가나안 정세를 파괴해야 되니까 40일 동안
정탐하라 なの 그랬어요. でカナンの地を把握するために40日間偵察をします。 40일을 정탐하고 정탐꾼들이 이스라엘 모세에게 왔어요. 보고합니다. 40日を偵察してから戻ってきてモーセに報告をします。 여러분 광야 길에는 언제든지 두 백성이 있습니다. 荒野ではいつでも2つの民がいました。 늘 두 백성이 있어요. いつでも2つの種類です。 하나님의 약속을 믿는 자, 神の約束を信じる者、 하나님의 약속을 안 믿는 사람. 神の約束を信じない者、 교회 다니는 사람이에요. 教会に通っている者たちです。 하나님의 약속에 확신하는 자, 하나님의 약속에 의심하는 자 있어요. 神の約束に確信する者、神の約束に疑いを持つ者います。 현실 속에서 하나님이 원하는 것을 하는 자와 하나님이 원하는 것을 하지 않는 틀린 것을 하는 자가 있어요. 現実の中で神が願うことをする者、そして神が願わないことをする間違った者がいます。 그 교회가 이걸 싸우는 것이라고요. 教会の中でそのような争いが 자, あるわ 오늘 けです。 본문이 그런 내용이에요. 今日の本文がそのような内容です。 10명이 보고합니다. 10人が報告します。 그들이 올 때 가나안 땅에 젖과 꿀이 흐르는 땅이라 그랬잖아요. 彼らが来るときにカナンは乳と蜜が流れる地であると言われました。 포도 한 송이가 얼마나 큰지 남자 장정이 포도 한 송이를 어깨에 메고 짱대에 끼워가지고 왔다니까요. ブドウがあまりにも大きくて男2人が棒にブドウをぶら下げて持ってきたわけです。 그런 포도송이 본 적 있어요? そういう皆さん大きいブドウ見たことありますか？ 그렇게 가지고 왔다니까요. 가나안 땅에서. しかしカナンの地にはそのようなブドウが実っていたわけです。 보세요. 이런 게 가나안 땅에 있습니다. 見てください。カナンの地はこれほど豊かな地です。 무화과 열매도 가지고 왔어요. イチジクの実も持ってきました。 근데 문제는 오늘 안 읽었지만은 8절이에요. しかし問題は読んではいませんが8節です。 그게 그러나라는 단어가 나옵니다. しかしという単語が出てきます。 그러나 しかし 오늘 여러분이 하나님께서 여러분을 좀 많은 은혜를 좀 주시기를 바랍니다. 今日神が皆さんに大きな恵みを与えられることを願います。 눈에 보이는 게 너무 좋습니다. 우리가 뭐 저 잘 먹고 잘 살겠습니다. 目に見えるものがたくさんあって私たちは本当に豊かになるでしょう。 그러나 しかし 저들의 거민은 강하고 성읍은 견고합니다. しかしあの民たちは力が強く町々は城壁があって非常に大きい 우리는 です。 능히 이기지 못하겠습니다. 私たちはその民に勝つことができません。 눈에 보이는 걸 잘 봐요. 目に見えるものをよく見ます。 포도송이도 잘 보고 ブドウも見て 가나안 땅의 거민이 키가 크고 힘이 있고 성병이 강한 것도 잘 봤어요. カナンの地の民たちが背が大きくてまた力強いということもよく見ました。 불신앙이 뭐죠? 不信仰とは何でしょうか？ 육신 것 때문에 보이는 것 때문에 영적인 걸 놓치는 게 불신앙이에요. 目に見えるものゆえに霊的なものを逃すことが不信仰です。 현실만이 보는 것이 불신앙이에요. 現実だけを見ることが不信仰です。 여러분 현실을 잘 보면 안 돼요. 現実をよく見てはいけません。 현실이 틀린 건 아니에요. もちろん現実が間違ったものではありません。 사실이에요. 事実です。 교회가 약하다. 教会が弱い。 내가 가난하다. 私が貧しい。 우리 집에 힘이 없다. 力がない。 내가 병들었다. 病を持っている。 내가 배운 게 없다. 学びが少ない。 나는 뭘 할 수가 없다. 何も私はできない。 사실이에요. 事実です。 그걸 잘 보지 말라고 말이에요. しかしそれをよく見てしまうとダメだということです。 뭘 봐야 돼요? 何を見なければいけないのでしょう。 하나님이 정탐꾼을 가나안 땅에 보낸 것은요 현실을 보고 하라고 보낸 게 아니에요. 神が偵察兵をカナンに送ったのは現実を見るためではありません。 가나안 땅은 누구 땅이에요? カナンの地はどの地ですか？ 뭐가 계획이 돼 있어요? どのような計画がある地でしょう？ 세계복음할 땅이에요. 世界福音化をする地です。 237 시작할 땅이에요. 237を始める地であります。 예수님이 오실 땅이에요. イエスが来られる地です。 가나안 땅은 들어가게 돼 있어요. カナンの地には入るようになっています。 처음부터 最初からそうでした。 하나님의 계획이니까 神の計画であったからです。 그걸 먼저 가지고 들어가야 돼요. それを先に持って入らなければいけません。 언약을 놓쳐버린 거예요. 契約を逃してしまうわけです。 여러분이 교회 나와서 신앙서 1분에 살면서 언약을 놓치면은 세상 것만 보입니다. 皆さんが教会に来て契約を逃してしまうと世のものだけしか見えません。 눈에 보이는 것만 보여요. 目に見えるものだけ見えます。 포도송이만 보여. 먹고 살아야 되겠다. 그것만 보이는 거예요. ブドウや食べて生きるものしか見えません。 교회가 언약 놓쳐보세요. 教会が契約を逃してみたら 뭐라고 그럽니까? なんて言いますか？ 목사님들, 선교사님들이 보고할 때 牧師や宣教師たちが報告するときに何と言いますか？ 일부는
전도가 선교가 안 됩니다. 日本は伝道宣教ができません。 귀신이 너무 많습니다. 悪霊があまりにも働いています。 온 동네에 귀신판입니다. 町中が悪霊だらけです。 일부는 너무나 귀신이 800만 뭐 세계도 잘 세웠다. 800만 나눠가지고 전도가 안 됩니다. 八百万の神がいるというほど日本では伝道ができま 잘 せん。 보세요. 이건 우리하고 똑같아요. 私たちと同じような姿です。 언약을 놓치면 현실만 보인다고. 契約を逃してしまうと現実しか見えません。 안 되는 것만 보이는 거예요. うまくいかないことしか見えないわけです。 일본이 절간이 얼마나 큽니까? 日本でどれほどお寺などが大きいでし 신자가 ょう。 얼마나 커요? 神社がどれほど大きいですか。 신자가 1억 가까이 되잖아요. 神社に通っている信徒だけでも1億近くになるそうです。 불교 신자도 1억 정도 돼요. 仏教信徒も1億となります。 그래 여기도 가고 저기도 가고 그냥 짬뽕을 하니 뭐 엄청나게 많은 거예요. だからもうあっちにも行ってこっちにも行ってものすごい数 남녀 がいるわけです。 호랑경교 숫자도 많아요. 創価学会の数も多いです。 언약 놓치면은 契約を逃してしまうと 현실만 보인다니까. そのような現実しか見えなくなるわけです。 교회는 메뚜기 같아요. 教会はバッタのように見えます。 자기들이 하는 소리예요. 自分たちの声がそうです。 우리는 못 한다는 거예요. 私たちはできないと。 여러분이 문제를 해결해 나갈 때 현실을 보면은 여러분은 문제 해결이 안 돼요. 皆さんが問題を解決していこうという時に現実を見てしまうと解決することができません。 제가 몸이 아팠을 때 例えば私が体が病気が 여러분에도 문제가 올 거 아니에요. もちろん皆さんにもそういう問題は来るでしょう。 현실을 보기는 봐야 돼요. 現実は見なければいけ 아 ません。 내가 병들었구나. 私が病気だ。 내가 자칫하면 죽겠구나. 私が死ぬかもしれない。 아 내가 미래가 어떻게 될지 모르겠다. 未来がどうなるかわからない。 사실이니까 내가 가지고 있는 거니까. 事実だから私が持っているものだからです。 사실만 보면은 그 사람은 죽습니다. でもその事実だけを見てしまうとその人は死んでしまい 암 ます。 걸리면 대부분 죽어요. だからがんにかかるとみんな死にます。 사실을 가지고 있으니까 その事実しか見ないからです。 우리는 사실을 보는 게 아니에요. 私たちは事実を見るのではありません。 영적 사실을 봐야 돼요. 霊的事実を見なければいけません。 우리는 눈에 보니 현실을 보는 게 아니에요. 目に見える現実を見るのでもありません。 우리는 진실을 보는 거예요. 私たちは真実を見なければいけません。 하나님의 말씀이 진실이에요. 神の御言葉が真実です。 진리를 보는 거예요. 真理を見るわけです。 주의 말씀이 진리잖아요. 主の御言葉が真理です。 자, 정탐으로 간 사람들이 뭘 보고 왔어요? 언약은 보지를 못하고 하나님 것을 못 보고 세상 것만 보고 와서 보고하는 거예요. 偵察をしに行った者たちが神の契約、神を見ることができず世のものだけを見て報告します。 교회도 마찬가지예요. 教会も同じです。 여러분이 현실만 보면요. 교회는 안 되는 거예요. 皆さんが現実だけを見てしまうと教会はダメです。 우리는 약하다. 私たちは弱い。 세상은 강하다. この世は強い。 일본의 물가가 비싸다. 日本は物価も高い。 땅값도 비싸다. 土地も高い。 거민은 크고 우상은 너무나 많다. 民たちも大きくて偶像もたくさんい 우리는 る。 메뚜기 같다. 私たちがバッタのようだ。 우리는 이기지 못하리라. 私たちは勝つことができない。 현실만 봐요. 現実だけを見てしまいます。 싸우려고 하는 마음도 없어요. 争うという心すらありません。 그냥 포기하는 거예요. 諦めてしまいます。 여러분, 영적 사실을 볼 수 있도록 여러분이 문제가 딱 왔을 때는 현실보다 진리를 먼저 보아야 돼요. 問題が来たときは現実より真実をまた真理を先に見なければいけません。 제가 병원에 산에 가서 요양할 때요. 그 사람들하고 제가 다른 점이 딴 게 없어요. 딱 하나만 달라요. 私が病気で休んでいるときにその人たち一緒に休んでいる人たちと違う部分は一つしかありません。 그들은 눈에 보이는 현실만 보는 거예요. 彼らは目に見える現実だけを見ています。 의사의 약을 봐야 되고 医者の薬だったり 뭐 치료를 해야 되고 何か治療法だったり 거의다가 대화는 그런 쪽으로 다 흘러가요. ほとんどがその方に流れていきます。 믿음의 사람들도 그 속에서 그 흐름 속에 가는 거예요. 信仰の人たちもそのような流れで流れていきます。 우리는 딴 걸 봐야 돼요. 私たちは他のものを見なければいけません。 현실이 맞아요. 現実は正しいです。 사실이 맞아요. 事実が正しいです。 그거는 진리가 아니에요. それは真理ではありません。 우리는 영적 사실을 봐야 돼요. 私たちは霊的事実を見なければいけません。 내 생명은 하나님 손에 있다. 私の命は神の手にある。 나를 살리는 분은 하나님이시다. 私を生かす方は神である。 나는 약도 의지해야 되겠지만 나는 기도해서 힘을 얻어야 되겠다. 薬も必要だけど私は祈りで力を得なければいけない。 생사화복은 하나님 손에 있다. 生死禍福は神の手にある。 하나님이 살리시면 내가 살고 하나님이 죽으면 내가 죽을 것이다. 神が生かすなら生きて殺すなら死ぬだろう。 하나님이 나를 살려야 할 이유가 있으면 살릴 것이고
神が私を生かす理由があるなら生かし、 이유가 없으면 죽일 것이다. 理由がないなら死ぬだろう。 사실과 영적 사실을 잘 보아야 돼요. 事実、霊的事実をよく見なければいけません。 이 정탐꾼은요 영적인 사실을 못 봤어요. 偵察兵たちは霊的事実を見ることができます。 외부를 잘 봤어요. 계산을 잘합니다. 外をよく見て、また計算をよくします。 싸워봐야 우리가 안 되겠구나. 争ったところで私たちはできない。 저 성은 너무나 견고하구나. あの町々は城壁があまりにも多い。 우리는 메뚜기 같구나. 私たちはバッタのようだ。 일본을 잘 보세요. 日本をよく見てください。 강합니다. 強いです。 막강합니다. あまりにも力がある 거민이 강해요. 거인 같아요. 없는 게 없어요. ないものがありません。 경제도 막강합니다. 経済も強いです。 아주 두꺼워요. 이 나라에 가지고 있는 이 힘들이. この力がものすごく溢れているように見えます。 여러분이 10명의 정탐꾼이 되면 안 돼요. 皆さんが10人の偵察兵になってはいけません。 아시겠어요? わかりますか？ 교회에 있는 사람은 10명의 정탐꾼이 되지 말라는 사인이에요. 教会にいる人は10人の偵察兵のようになってはいけないというそのようなサインです。 여러분이 일본 땅의 정탐꾼이에요. 皆さんがこの日本の地で偵察兵です。 일본에 여러분이 파수꾼이에요. 日本で皆さんが見張り人です。 파수꾼 말은 하지요. 적용을 못 하잖아요. 見張り人と言っても適用できなければ意味がありません。 여러분은 사실을 보지만은 영적 사실을 봐야 돼요. 事実を見ていますが霊的事実を見なければいけません。 그래야 교회는 하나님이 일을 하는 거예요. そうしてこそ教会は神の働きができます。 그게 성경의 내용이에요. それが聖書の内容です。 가나안 땅은 가게 돼 있어요. カナン地には行くようになっています。 그 누구도 하나님의 계획을 막을 수가 없어요. 誰であってもその神の計画を止めることは 이 できま 눈이 せん。 열려야지. その目が開かれなければいけ 복음 ません。 운동은 되어지는 거, 세계 복음은 되어지는 거예요. 福音運動、世界福音化運動は成り立つもので 막을 す。 자가 없어요. 止める者がいません。 일본의 복음 운동은 되게 돼 있어요. 日本の福音運動は成り立つようになっています。 하나님의 계획이에요. 神の計画です。 우리가 정탐꾼이 되고 파수꾼이 돼야 되는 거예요. 私たちが偵察兵であり見張り人としていなければいけま 아, せん。 하나님의 계획이구나. 神の計画であると。 일본인은 온 전신에 이게 우상이 많구나. 日本には本当に偶像で満ち溢れて 이길 い 수 る。 있는 건 복음밖에 없구나. 勝つことができるのは福音しかない。 정탐을 잘해야지. 正しく偵察をしなければいけません。 정탐꾼이요. 믿음은 없고 언약은 놓치고 와요. 놓치니까 눈에 보이는 현실만 보고 하는 거예요. 偵察兵が信仰もなく目に見えるものばかりなのでその現実だけを報告します。 이건 오늘 우리에게 하나님 주신 메시지예요. これが今日私たちに与えられるメッセージです。 10명의 정탐꾼이 부정적인 보고했어요. 10人の偵察兵が否定的な報告をしました。 14장에 넘어와서 이 10명의 정탐꾼은 하나님이 재앙을 주어서 죽여버렸어요. 結局14章に来て神がこの10人の偵察兵を呪われて殺してしまい 왜? ま 지금이 す。 중요한 시기니까. なぜなら今がとても重要な時期だから 가나안 で 땅에 す。 가서 본론적인 일을 해야 되는데 カナンに入っていって本論的なことをする時でありま 하나님의 す。 언약을 성취시켜야 되는데 神の契約が成就される時であるからです。 이들의 입술이요 언약을 반대하는 부중하는 불신앙의 말을 한 거예요. しかし彼らの唇が契約に反する言葉を言っているからです。 23절에 하나님이요 10명을 재앙을 줘서 죽여버렸어요. 23節から見るとその10人を呪われて殺してしまいます。 이 10명의 정탐꾼의 불신앙의 보고를 듣고 백성들은 어떻게 합니까? この10人の報告を聞いた民たちはどうしますか？ 불신앙은요 확산이 빨라요. 不信仰は拡散が早いです。 전 교회를 보면서요 금년에 한번 교회를 보면서 이 불신앙이 얼마나 빨리 확산되는지 몰라. 私は今年この教会いろんな教会を見ながら不信仰が本当に早く拡散されるとい 이 うことを見ま 사단의 した。 말은요 얼마나 빨리 전파되는지 몰라. サタンの人の言葉はあまりにも早く拡散されていきます。 하나님 메시지는 전파가 안 돼. 神のメッセージは広まっていきます。 하나님 메시지는 가만히 있는데 불신앙의 메시지는 얼마나 빠르게 전파되는지 몰라. 神のメッセージは動かないのに不信仰のメッセージはあまりにも早く伝わっていきます。 무슨 속도로 불신앙은 퍼지는 거야. 恐ろしい速度で不信仰は広まっていきます。 우리는 메뚜기 같다. 私たちはバッタのようだ。 자기들을 메뚜기처럼 취급해요. 自分たちをバッタだと言います。 하나님의 백성들이 神の民たちが 언약 잡은 자가
契約を握った者たち 출애굽에서 구원받은 하나님의 피를 가진 자들이 出エジプトをして救われた神の血の契約を持っている者たちが 언약을 놓치니까 메뚜기가 돼버려요. 契約を逃してしまうとバッタになってしまいます。 여러분 메뚜기 알죠? 메뚜기는 뒷다리가 잘 발달되어 있어요. バッタは後ろ足が強いです。 도망갈 때 얼마나 빨리 도망가는지 몰라. 逃げていくときにあまりにも早く飛んでいきます。 적들이 오죠. 빨리 뒷다리 힘주고 도망가는 데는 천재야. 敵が来たら早く後ろ足から力を出してこう飛んでいくのが本当にうまいです。 저는요. 왜 이들이 메뚜기 같은 존재라고 해석하고 한번 많이 찾아보니까요. 적당한 그 해석에 된 것이 없어요. なぜ彼らがバッタのようだと言ったのか、いろいろ探してはみましたが、正しい解釈は見当たりませんでした。 제 나름대로 추측해봤어요. だから私個人的に考えたわけです。 언약을 놓친 자는 도망가는데 천재구나. 契約を逃した者はもう逃げていくのに天才だと。 뒷다리 탁 주고 도망가야 되겠구나. 後ろ足の力で早く逃げていかなければいけない。 이들이 백성들이 뭐라고 했어요? 메뚜기 같은 사람들이 뭐라고 했어요? 애굽으로 돌아가자 그랬어요. だから今日バッタだと言った民たちがエジプトに戻ろうと言います。 우리는 안 돼. 하나님은 앞으로 가라 그랬는데 이 사람들은 메뚜기 뒷발 차가지고 애굽으로 돌아가자 그 말이에요. 神は前に進みなさいというのに彼らはまたエジプトに戻ろうと言います。 지금 큰 언약의 적각꿀이 흐르는 땅 정말로 후대를 살리고 렘넌트를 살리고 세계복음할 땅이 있는데 그걸 못 보니까 메뚜기가 뒤로 물러가자 이 말이에요. 父と蜜が流れる本当に世界をレムナントを生かすようなその地が準備されているのに彼らはそれを見ることができずバッタのように引き下がろうと言います。 이 불신을 한 이스라엘 백성들 보세요. 여기에서 이 사람들은요 40년간 하나님이 이스라엘 백성들을 광야로 돌리는 거예요. 結局この不信仰のゆえこの不信仰した民たちを40年間荒野で回してしまいます。 일주일이면 들어갈 수 있는데 1週間で入れる距離です。 하나님의 언약을 불신앙하니까 しかし神の契約を不信仰する 우리는 메뚜기다 할 수 없다. 私たちはバッタだできない。 애굽으로 돌아가자. エジプトに帰ろう。 완전 불신앙 하나님이 없어. 完全に不信仰神などありません。 하나님이 40년 동안 광야를 방황하게 만들어. 神が40年間荒野を巡回させます。 이게 오늘날 예수 믿는 신자일 수도 있어요. これが今日のイエスを信じている信者の姿かもしれません。 40년간 세상 광야에서 고생을 사는 거예요. 40年間世の荒野で苦労をして生きていくだけです。 여러분 언약 가진 자의 고백을 한번 들어보세요. 皆さん契約を持った者の告白を聞いてみてください。 8절에 그래요. 8節に言います。 그 땅은 젖과 꿀이 흐르는 땅이다. あの地は乳と蜜が流れる地 그 だ。 땅을 우리에게 주셨다. 주시리라 이미 주셨다. あの地をすでに私たちに与えられている。 9절에 뭐라 그러죠? 9節に何と言いますか。 두려워하지 말라. 恐れてはならない。 그들은 우리의 먹이라 그랬어. 彼らは私たちの餌食となると言いま 나는 す。 옛날 성경이 더 좋아. 그들은 우리의 옛날 성경은 밥이라 그랬어. 私たちの餌食になると言います。 저 가난 거민은 우리의 밥이야. カナンの民たちは私たちの餌食だ。 그래서 메뚜기 신앙과 밥 신앙이야. だからバッタの信仰、餌食の信仰、 우리의 밥이야. 우리의 먹잇감이야. 私たちの餌食だと言います。 정복 신앙이에요. 征服の信仰で 언약의 す。 신앙이에요. 契約の信仰です。 일본은 복음의 눈으로 봐야 돼요. 우리의 밥이에요. 日本を福音の目で見なければいけません。私たちの餌食です。 저 사람들을 살려야 돼요. あの人々を生かさなければいけません。 여러분 교인들이요 메시지를 그려 들어도 이 메시지를 가지고 뭔가 현실을 못 보고 현장을 못 보는 거예요. それほどメッセージを聞いてもそのメッセージを持って現実や現場を見ることができないのです。 지금 여호수아 갈렙은 45년 전에 언약을 그대로 가지고 있는 거예요. ヨシュアとカレブはその契約をそのまま持っています。 하나님이 말씀하셨어. 神が言われたと。 가나안 땅 들어간다고. カナンに入ると 우리는 들어갈 거야. 私たちは入っていくと。 들어갔어요. 두 사람은. そのように2人は入っていきます。 못 들어간다. 우리는 죽는다. 그들은 광야에서 죽었어요. 入れないと言った者たちは40年後荒野で死にました。 입술 唇です。 조심해야 돼요. 気をつけなければいけません。 입술이 사람을 살리기도 하고 죽이기도 하는 거예요. 唇が人を殺したりも生かしたりもします。 믿음대로 될지어다 그랬어요. 信仰通りになると言われました。 세 가지 집중을 24시 하세요. 3つの集中を24時続けてください。 제한된 집중하세요. 制限された集中をしてくださ 어디에 い。 집중합니까? どこに集中しますか。 다른 걸 신경 말씀에 집중하세요. 御言葉に集中してください。
여러분 이제부터 말씀에 집중하세요. これから御言葉に集中してください。 하나님은 말씀을 여러분에게 미리 주십니다. 神は皆さんに御言葉をあらかじめ与えられます。 아시겠어요? わかりますか？ 가나안 정복을 하나님 미리 주었어요. カナンの征服を事前に言われました。 모든 성경 문제가 사건이 일어날 때마다 그 전에 하나님은 미리 말씀을 주십니다. 聖書でどんな事件や問題が起ころうが、その前にあらかじめ事前に御言葉を与えられます。 감난산에서 제자들에게 앞으로 이스라엘이 어떻게 될 건가, 로마가 어떻게 될 건가 미리 말씀을 주신 거예요. オリーブの山でエルサレムがこれからどうなるのか、ローマがどうなるのか、あらかじめ御言葉で与えられました。 말씀 집중해야 돼요. 御言葉に集中しなければいけ 자, ません。 교회 나와서 이런 분 많죠. 教会に来てもこのような方はたくさんいるでしょう。 왜 나에게 이런 일이 생기죠? なぜ私にこんなことが起こるのか。 나의 건강에, 私の健康 내 に、 가정에, 家庭 우리 に、 자녀에, 子供たち 내 に、 사업에 私の事業に、 왜 이런 일이 생깁니까? なぜこんなことが起こりますか。 그런 분 많아요. そういう方たくさんいます。 분명히 말씀드립니다. 確かに言います。 갑자기 온 게 아니에요. いきなり来たわけではありません。 하나님은 미리 말씀을 통해서요, 미리 알려주었어요. 神はあらかじめ御言葉で教えていました。 내가 말씀을 안 듣는 거예요. 놓친 거예요. 私が御言葉を聞かず逃してしまったから 그리고 です。 딱 당하면요, 왜 이런 일이 일어나지? 교회 원망 불평합니다. だから来てしまった時になぜこんなことが起きたんだろうと不満不平になります。 하나님은 말씀을 미리 주었어요. 神はあらかじめ御言葉を与えられました。 말씀에 집중하세요. 御言葉に集中してください。 그 말씀을 현실화시키세요. その御言葉を現実化させてください。 현실화 안 되는 신앙은 말씀은 아무 소용없어요. 現実化されることがない御言葉は私とは何の関係もあり 하나님 ません。 말씀은 이게 책에 있는 이 말씀이 아니요, 이 말씀이 내 삶의 현실에 나가야 되는 거예요. 神の御言葉はただ本に記されている内容ではなく、私の暮らしの中で現れていく御言葉です。 예수 그리스도는 성경책에 있는 예수 그리스도가 아니에요. ただ聖書の中にあるイエス・キリストではありません。 현장에 나가는 그리스도예요. 現場で現れていくキリストです。 말씀이 현실화 현장화돼야 돼. 御言葉が現実化現場化されなければいけません。 말씀이 미션화가 돼야 돼. そして御言葉のミッション化です。 말씀, 내가 사는 이유가 미션이에요. 내가 사는 이유가 뭐예요? 私が生きる理由が何なのかです。 말씀을 따라가야 되는 거예요. 御言葉についていかなければいけませ 돈 ん。 버는 이유, 稼ぐ理由も、 직장생활 하는 이유, 職場の理由も、 건강해야 할 이유, 결혼해야 할 이유. 結婚の理由、健康の理由も、 이유가 뭡니까? その理由は何でしょうか。 말씀을 미션화시키는 거예요. 御言葉をミッション化させてください。 돈 벌어야 할 이유, 사업에서 해장될 이유가 뭐예요? 稼いだり事業をする理由は何でしょうか。 말씀을 미션화시키는 御言葉をミッション化させてくだ 거예요. さい。 말씀에 집중하라 이 말이에요. だから御言葉に集中してください。 앞으로는요, 말씀 놓치는 사람들은요, 시험 들고 어려우면서 못 따라올 겁니다. これからは御言葉を逃してしまう者たちは試みにあってついてくることすらできないでしょう。 우리 교회 중직자가 뭐 많다가 많이 좀 줄었는데 우리 중직자를 가만히 보면요, 처음부터 이 교회에 와가지고 지금 중직자가 된 사람들이 多く住職者の人々が私たちの教会にもいましたが、もうほとんどが去っていった中、見てみると最初からこの教会にいて住職者となった者たちが残っています。 호돈도가 아니요, 100%예요. 100% そうです。 100%가 이 교회 신앙서 처음부터 해서 중직이 된 사람들. 100%がこの教会で信仰生活を始め住職者となった 뭔 人々 말이죠? です。どういうことでしょうか。 선택된 집중을 하라 이 말이에요. 選択された集中をしてくださいというこ 내가 とです。 섬기는 교회, 私が使える教会、 거기서 끝내버려야 돼. そこで終わらなければいけません。 내가 동경 임마누엘 교회 와가지고 내 모든 영적 문제, 정신 문제, 내 모든 문제 여기서 해결 다 받아야 되겠다. 東京インマヌエル教会に来て私の霊的精神的すべての問題の解決をここで終わらせなければいけ 내가 ない。 많은 문제를 가지고 있지만은 多くの問題を持っているが、 이 교회에서 예배 볼 때 기도하면서 내 모든 문제 끝내버려야 되겠다. この教会で礼拝を通し祈りを通しすべての問題を終わらせなければいけない。 선택된 집중하셔야 돼. 選択された集中をしなければいけません。 안 그러면 방황합니다. でないとさまよってしまいます。 틀림없이요 돌아다닙니다. 間違いなくまたさまようことになり 여기 ます。 가고 저기 가고 집중이 안 되는 거예요. またあっち行ったりこっち行ったり集中することができな 하나님을 くなります。 하나님을 찾아다니는 거예요. 神を探し回って回るわけです。 하나님 어디 계십니까? 神様どこにいますか。 이 교회에 없으시고 또 저기 어디 계십니까? この教会にいない。じゃあどこにいるんですか。 미친 짓 하면 안 돼. そのような狂ったようなことをしてはいけません。 하나님이 네 안에 있어. 神はあなたの中に 선택된 집중해라. すでに選択された集中です。 한 지역 집중하세요.
一つの地域に集中してください。 여러분이 그 지역에 살고 있는 건 하나님의 계획이 있어요. 皆さんがその地域に暮らしているのは神の計画があります。 그게 사람 살리라고. そこで人を生かしてください。 믿는 사람 찾아내라고. 信じるために準備されたものを見つけ出してください。 제가 아는 장로님은 시계병 하는 장로님. 시계. 私がある知っている長老さんは時計屋をしている方です。 금은 보석 시계. 金銀や宝石や時計などを 전도를 扱っています。 어떻게 하는 줄 아십니까? その方がどのように伝道されているか分かりますか？ 이번 주 교회 나오실 분은 내 시계 가져오면요 분가의 소재를 공짜로 해주는 거예요. 今週教会に来た人はその時計の掃除を無料でしてくれるそうです。 분가의 소재하면 돈 많이 비싸요. オーバーホールをしたら結構お金がかかりま 교회에 す。 오실 분은 분가의 소재, 분의 소재 공짜로 해준다는 거예요. 教会に来られた方は時計のオーバーホールを無料でしてくれるということです。 그분이 할 수 있는 전도 방법이에요. それがその方にできる伝道の方法だということです。 복음을 모르니까 福音を知らない人々がいる 일단 か 교회를 데리고 가는 거예요. ら、まずは教会に連れて行きます。 어떤 여자는요, 제가 직접 그 집에 가봤어요. 한강변에 큰 아파트예요. ある女性はその家に私も行ってみましたが、韓国のハンガンという川辺にある大きなマンションでした。 집사님이 여자 집사님. 女性の執事です。 1년에 300명을 전도해서 교회에 앉혀놓는 거예요. 1年に300人を伝道して教会に連れてきます。 왔다가 가는 사람 아니고 그냥 남은 사람이 1년에 300명이에요. 来て戻る人ではなくて残る人が300人です。 놀라운 거 아니에요? ものすごいでしょ 그래서 제가 한번 만나봤어요. う。だから私が1回会ってみました。 그분이 그렇게 이야기하더라고요. その方がこのように言っていました。 또 잘 살아. 나는 뭐 전도하면요, 뭐 시커먼 치마 입고 막 이상한 사람 줄 알았는데 엘리트예요. 1年に300人も伝道するというから、最初は正直少し変な人じゃないのかなと思ったんですけど、見てみるとエリートです。 콩나물 장사, 콩나물 사면 이불로 콩나물 사면 그 사람 이름, 전화번호, 가족 식구들까지 다 생년월일이 다 적어놔. 例えば誰かから豆もやしを買ったとしたら、その買った相手の名前、そして誕生日、その家族の名前まで全て書いておきます。 목욕탕에 가면 떼미는 여자 있을 거 아니야. 아가씨 떼미는 사람. 例えばまた銭湯に行ったら韓国は赤すりをしている人もいるでしょう。 이걸로 떼밀어. わざと赤すりをしてもらい 그 ます。 사람 주소, 전화번호, 그 자식들 생년월일까지 다 적어놔. でその人たちの家の住所や家族の名前、また誕生日まで全て書き残しておきます。 할 수첩을 가져다. いつもその手帳を持ち歩きます。 그리고 그 사람은 물론이고 자녀들 생일 때요 선물을 보내는 거예요. そしてその人はもちろん子供たちの誕生日の日にもプレゼントを送ります。 이건요 거기에 집중 안 되면 전도에 할 수 없는 일이에요. それはその伝道というものに集中しないとできないことです。 그리고 얼마나 기분 좋아요. 자기 아들 딸까지 챙겨주는데 自分の息子娘の誕生日プレゼントまで送ってくれるので、 이래가지고 교회를 300명을 인진에 갖다 놓으니까 목사님은 막 세상을 환장하는 거예요. そのようにつないで教会に300人の生徒を連れてくるので、牧師が本当に喜んでいます。 대단하다. だからものすごいと思いました。 그 사람은 뭐죠? 집중하는 거예요. その人はその伝道に集 내 中するわけです。 지역에 내가 살고 있어 내가 선택됐구나 집중하는 거예요. 私の地域、また私が選択されたその場所、そこに集中するわけです。 우리는 나라 일본 나라 집중해야 돼요. 私たちは日本という国に集中しなければいけません。 우상 미신 점술의 나라. 偶像迷信占いで溢れている日本です。 후대들 빨리 살려내야 돼. 後代たちを早く生かさなければいけません。 그래서 세 가지 뜰을 만드는 거예요. だから3つの庭を備えるわけです。 이방인의 뜰, 異邦人の庭、 지혜의 뜰, 癒しの庭、 그죠? 후대의 뜰들. 後代の庭。 그게 앞으로 해야 할 일이에요. それが私たちがこれからしていかなければいけない働きです。 원네스에 집중하세요. そしてワンネスの集中をしてください。 혼자 할 수 없어요. 一人ではできません。 교회 일은 혼자 하는 게 아닙니다. 教会の働きは一人でするものではありません。 교회 일에 남의 집에 불난 거 쳐다보지 마세요. また教会のことを他人の家の火事のように見つめていないでください。 내 집에 불났구나 그런 심정으로 여러분 교회 나오셔야 돼요. 私の家の火事だという心を持って教会に使えなければいけませ 그래요. ん。 기도 응답이 오는 거예요. そうしてこそ祈りの答えも来るわけ 손님이 です。 아니에요. お客さんでいてはいけません。 집중해야 되는 거예요. 集中しなければいけません。 원네스 해야 돼요. ワンネスしなければいけません。 원네스 집중해. ワンネスの集中です。 그래서 홍해를 건너라. 航海を渡りなさい。 홍해를 같이 건너야 돼요. 航海を共に渡らなければいけません。 언약 잡고 契約を握って 요단강을 건너라. ヨルダンを渡りなさい。 왜 홍해를 건넌 믿음을 회복해서 요단강 건너가라. 航海を渡ったその信仰を回復してまたヨルダンを渡るわけです。 홍해는 구원받은 거예요. 航海は救いを受けたということです。 물 속에 지나왔잖아요. 그건 세례예요. 水の中を歩んだことが洗礼であると言われました。 예수 믿고 세례 받았어. イエスを信じて洗礼を受けまし 이제 た。 믿음을 써야 되는 거예요. その信仰を用いらなければいけません。 요단강을 건너가라.
ヨルダンを渡りなさい。 믿음에는 역사가 일어나야 돼요. 信仰にはその働きが起こらなければいけま 여러분의 せん。 믿음은 죽은 믿음이 되면 안 돼. 皆さんの信仰が死んだ信仰でいてはいけません。 데살로니가 교회 믿음의 역사, 워크, 믿음의 일을 하는 거예요. テサロニケ教会には信仰の働きがありました。 믿음의 일을 해야 돼. 信仰にはその働きがなければいけません。 요단강을 건너라. ヨルダンを渡りなさい。 발목을 담가야 돼요. 足首まで入らなければいけません。 여러분이 먼저 발목을 담가야 돼요. 皆さんがその足首を入れなければいけません。 발목도 안 담겨놓고 뭔 세계복음 막 그런 소리 하지 마세요. 足首も入っていないのに世界福音化がどうだこうだそう言わないでください。 믿음에는 발목을 담가는 거예요. 信仰というのは足首から入れていくものです。 로마도 보아야 하리라. ローマも見なければならない。 완니스가 안 되면 일본 복음화 로마 복음화 할 수가 없어요. ワンネスにならないと日本福音化をすることができません。 지금부터요 각인된 거 바꾸세요. 今から刻印されたものを変えてください。 하나님의 언약으로 神の契約で 돈 벌어서 뭐 할 거요? 稼いでどうしますか。 그게 나에게 독이 되는 줄 몰라요? それが自分に毒になるということを知らないのでしょうか。 부자는요 언약이 있는 사람이 부자가 돼야 돼요. お金持ちになったとしても契約があるものがそうならなければいけません。 하나님의 계획이 있는 사람이 돈이 있어야 돼. 神の計画を持っているものが金持ちにならなければい 하나님의 けません。 계획도 없이 언약이 없이 돈 없으면 어디 쓸 거요? 먹고 마시고 섹스하고 세상에 쓸 거 아니에요? 뻔히 보이는 거 아니에요? 計画もない契約もないものがお金を稼いだところ結局この世の快楽に用いてしまうわけで 며칠 す。 전에 보니까 롯데 330억 당첨됐어. 로또 330억이 당첨이 됐어. 何日か前にニュースを見たら330億という金額を宝くじで当てた人がいました。 그 사람이 나중에 어떻게 된 줄 아세요? その人が後にどうなったでしょうか。 알코올 중독, 結局アルコール中毒です。 여자 중독, そして女中毒になり 있는 거 다 까먹어버려. あるものを全て奪われてしまう。 정신병자처럼 돼버렸어. 精神病者のように生きています。 언약이 있어야 부자가 성공하는 거예요. お金持ちであっても契約があってこそ成功するわけです。 결론입니다. 結論です。 육신적인 단계에 뛰어넘었어요. 肉の段階を乗り越えてください。 오늘 말씀은요 옛날 이야기 갈렙 여호수아 이야기 아니 오늘 우리 교회 현실의 이야기를 교노- 하나님이 주시는 거예요. 御言葉はヨシュア・カレブの昔の話ではなく今日私たちの教会に対する神のメッセージです。 불신앙의 정탐꾼 되지 말고 不信仰の偵察兵にならず 언약의 정탐꾼이 되라. 契約の偵察兵になりなさい。 그리고 가나안 땅을 정복해라. そしてカナンの地を征服しなさい。 세 가지 앞으로 남은 들 세 가지 집중해라. これから3つのことに集中しなさい。 말씀, 御言葉、 기도, 祈り、 전도에 집중해라. 伝道に集中しなさい。 그리고 기다리면 되는 거예요. そして待てばいいわけです。 이 말씀이 한 주간 여러분에게 묵상되고 각인되는 하나님 말씀 되기를 御 축복합니다. 言葉が一週間皆さんに黙想され刻印されるそのような祝福の御言葉になることを主の皆で祝福します。 기도하겠습니다. 오祈りします 하나님 말씀이 나의 말씀이 되기를 원합니다. 御言葉が私の御言葉になることを願います。 내 생각이 없어지기를 원합니다. 私の考えがなくなることを願います。 갈라디아 2장 20절 나는 죽었습니다. ガラテア2章20節で私も十字架にかかり死に 이제 ました。 내 속에 그리스도가 사십니다. 私の中でもはやキリストが生きておられます。 진짜 신앙생활을 할 수 있는 타임이 되게 하옵소서. 本当の信仰生活が始まる時刻表となりますように。 네가 약할 그때가 강함이라 그랬습니다. 弱いその時こそ強くなると言われました。 강함으로 들어가는 시작이 되게 その 하옵소서. 強さの中に入っていく始まりとなります。 하나님의 큰 계획과 작품을 볼 수 있는 영적인 눈을 열어주옵소서. 神の大きな計画と作品を見ることができる霊的大きな目を開いてください。 예수 그리스도 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.